ฮะ บัดนี้เฮาออกจากวัดพระบาทมาเนาะ นี่ขึ้นทางนั้นก็ได้พุ้นนะ ออกจากวัดพระบาทมา ซุมเฮาก็พากันมาเลาะอีกบ่อนหนึ่งเป็นแหล่งท่องเที่ยวนะ ซึ่งเป็นสวนสาธารณะประธานไกรสร พรหมวิหารเนาะ ประธานไกรสร พรหมวิหาร เดี๋ยวสิพาท่านผู้ชมเข้าไปเบิ่งเด้อ อยู่นี่นี่เป็นสวนสาธารณะแห่งแรกๆ ของหลวงพระบางเด้ สมัยตะกี้นี่คนมานี่หลายหลาย คนมาเบิ่งนะ เดี๋ยวสิพาไปเบิ่งเด้อ นี่ท่านผู้ชม เส้นทางตัวนี้ก็เป็นเส้นทางที่ค่อนข้างว่า จะเว้าได้ว่าเป็นเส้นทางที่ใหญ่ที่สุดในหลวงพระบางก็ว่าได้เนาะ ยังเหลือแต่เกาะคั่นกลางที่เขาเจ้าบ่เฮ็ดเนาะ ถ้าบ่มีสายไฟบังตัวนี้สิซูมให้เบิ่งเนาะ เห็นฮอดพุ้นแหละ ตัวนี้เขาเอิ้นว่าถนนคูวาวเนาะ ถนนคูวาว เป็นถนนที่สายตรง ถ้าเฮาออกจากเวียงจันทน์มาฮอดสามแยกคูวาวแล้ว ซุมเฮาก็เลี้ยวขวาเลี้ยวซ้ายเข้ามานี่เนาะ มันจะแนมเห็นรูปท่านประธานไกรสรตั้งตระหง่านอยู่นี่เลย อยู่สวนสาธารณะตัวนี้เนาะ นี่ซูมให้เบิ่งนี่ อันตัวเฮาซูมไปเห็นพุ้นเนี่ย สี่แยกพุ้นจะเป็นสี่แยกโพนแพงเด้อ ห่างจากตัวนี้ไปก็เกือบกิโลพุ้นเด้เนาะ ประมาณ 800 เมตรพุ้นแหละ สี่แยกโพนแพง ถนนนี่เป็นถนนใหญ่ แล้วก็มี เป็นถนนเส้นเศรษฐกิจว่าซั่นซะ มีโฮงแฮมบ้านพัก ทางซ้ายมืออยู่หม่องมอๆ เฮานี่ก็เป็นสนามหลวง หรือว่าเอิ้นเดิ่นธาตุหลวงของแขวงหลวงพระบางของซุมเฮาเนาะ ฝั่งเบื้องซ้ายก็มีโฮงแฮม มีร้านอาหาร โอ้ย มีร้านลักษณะซูเปอร์มาร์เก็ตน้อย แล้วก็มีศูนย์โทรศัพท์ยี่ห้อต่างๆ ก็อยู่ในเส้นนี้แหละท่านผู้ชมเอ้ย เนาะ เดี๋ยวสิพาทุกคนย่างอ้อมไปเบิ่งทางด้านหลังเนาะ ความจริงมันก็เป็นสวนสาธารณะหั่นแหละ แต่ว่ามันคนมาเล่นน้อย สมัยแต่กี้หั่น โอ้ ตอนเปิดใหม่ๆ นี่ต้องเฮ็ดจัดบ่อนจอดรถ จัดบ่อนฝากรถอีหยังต่างๆ บัดมาเดี๋ยวนี้แล้วก็คือเฮาเห็นนี่แหละเนาะ แล้วก็มีห้องน้ำห้องใน ห้องน้ำห้องในให้ใช้พุ้นเด้ นี่ มาทางหลังนี่บัดเนี่ย เสียงเพลงเขาเจ้าติดลิขสิทธิ์ โอ้ย บัดเนี่ย อยากเฮ็ดคลิปก็ติดลิขสิทธิ์เนาะ เบิ่งว่าออกจากนี่แล้วมื้ออื่นมื้อฮือเฮาสิพาท่านผู้ชมไปไส ลองมาลุ้นกัน นี่ สมัยแต่กี้อยู่ทางหลังนี่มีบ่อนขายของขายเครื่องพุ้นใด๋ มีบ่อนขายเครื่อง มีหยังต่างๆ ให้เฮามาซื้อกิน มีห้างร้านอยู่ในนี่ มีบ่อนขายน้ำขายใน แต่ก็คือว่าแหละ เศรษฐกิจของบ้านเฮาเนาะ ขนาดเศรษฐกิจของเฮามันขนาดเศรษฐกิจน้อย มีแต่บ่อนรองรับ แต่บ่มีคนมีกำลังทรัพย์ที่จะมาลงทุนในหยังต่างๆ นี่ทางนี้นี่พอโอเคอยู่เนี่ย ครับ อยู่ทางเบื้องนี้ถ่าย โอ้ คัก พุ้นน่ะ เออ สีงามท่านผู้ชม เบิ่งเนี่ย พุ้นน่ะ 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 โอ้ แต่เสียดายเว้ย พุ้นน่ะ เอาลงไปเบิ่งลุ่มนี่ต่อ นี่ ตอนเปิดใหม่ๆ นี่ก็มีให้มานั่งกินอีหยังต่างๆ อยู่ลุ่มพี้ใด๋ มีหม่องขายคอกขายเครื่อง แต่บัดเดี๋ยวนี้ โอ้ย กลายเป็นฮ้างๆ ไปจั่งใด๋พุ้นแหละ เนี่ย โอ้ย ตอนเปิดใหม่ๆ นี่ เขตนี้ก็เขาถางเนาะ มันก็งามอยู่ เบิ่งวิวน้ำของ เห็นบ่ เนี่ย มาทางนี้บัดนี้ มีฮอดร้านกาแฟพุ้นเด้ สมัยนั้นน่ะ ให้เฮาพากันมานั่งเล่นน่ะ โอ้ ลงไปลุ่มนี่ก็มีอีกตื่มเนี่ย ชั้นลุ่มเนี่ย โอ้ แต่ว่ากล้าย่างไปแล้วบัดเนี่ย ฮะ บ่กล้าไปเลยตินี่ เนาะ บ่เห็นมีคนมาเขียนป้ายห้ามเลย มีบ่ เออ ตัวนั้นก็ฮาวไม้ก็หักหมดแล้ว แล้วตัวนี้พื้นก็นั่นแหละ โอ้ ท่านผู้ชม โอ้ เฮ้ย คำ โอ้ โอ้ อันตรายนะท่านผู้ชมเด้อ สวนสาธารณะ บ่ได้มาก็เกือบ 11 12 ปีละ กลายเป็นแนวนี้หมดละท่านผู้ชมเอ้ย เบิ่งพื้นไม้ กรอบหมดละ นี่ตัวนี้ก็เป็นหยัง ห้ามล่าสัตว์ มันบ่มีสัตว์หยังให้ล่าละติอยู่นี่นะ เออ อยู่ทางในเป็นห้องการบ่ หรือเป็นอิหยัง มีรูปท่านผู้นำหยังต่างๆ อยู่ในนี่เนาะ โอ้ อยู่นี่เป็นห้องน้ำ โอ้ มันมีหม่องให้อยู่ อยู่ลุ่มนี่เป็นหม่องนั่งเซาอยู่พุ้นน่ะ โอ้ มันมีล็อกหนึ่งอยู่ใน อยู่ลุ่มตื่มนี่ เฮาบ่เคยไปจักเทื่อนี่ เนี่ย คำ โอ้ บ่ฮู้เด้ สมัยตะกี้ว่ามันมีทางเส้นหนึ่งอยู่ลุ่มพุ้นน่ะ นี่เห็นบ่ เห็นตั้งน่ะ โอ้ แต่ทางลงจั่งใดเบิ่ง โอ้ เบิ่งฮาวไม้เนาะ โอ้ ทางลงนี่ นี่ก็เป็นห้องน้ำอยู่นี่เนาะ ตัวนี้เขาเจ้าเฮ็ดเป็นทางรถจักรลง แล้วก็ทางล้อผู้พิการลงอย่างดีเด้ ลงไปนี่ โอ้ แต่ว่ามัน แต่ละโซน แต่ละโซนของอันน่ะ หม่องนั่งหลิ้นนี่ เขาเจ้าเฮ็ดด้วยไม้นะ มันก็เลยเบิ่ง คันไดก็ผุพังไปหมดละ เบิ่งแหม ผุพังหมดแล้ว เออ ทางลุ่มนี่เขาเจ้าเฮ็ดหยังวะ ตอนเขาเปิดใหม่ๆ นี่มันเฮ็ดหยังนี่ เออ น่าจะใส่ได้สามโต๊ะ โต๊ะมานั่งกินข้าวกินน้ำนะ นี่ ความจริงสวนสาธารณะตัวนี้ก็เป็นหนึ่งในหลวงพระบางได๋ ที่ว่างามได๋ มีหลายชั้นหลายล็อก นี่ อ๋อ มันไปสู่หั่นเนาะ โอ้ ตัวนี้ก็จากหินธรรมชาติเลย เขาเจ้าเฮ็ดกลมกลืนกันดี เห็นบ่นี่ โอ้ เอา มีคนหาปลาอยู่ลุ่มนี่เนาะ นี่ หม่องนั่งเห็นบ่ บ่ ห้ามบ่ให้หาสัตว์ แต่ว่าอยู่ทางลุ่มนี่ก็หาปลาแท้ นี่ อู้ อู้ เบิ่งเขาเจ้าหาปลาอยู่ลุ่มท่านผู้ชม ไป ไป ไปต่ออีกบ่อนหนึ่งเลย เอา ท่านผู้ชม คลิปนี้ก็สิเอาไว้ส่ำนี้เด้อ ตัวนี้ก็มาเก็บกำบรรยากาศคร่าวๆ บ่อนที่ตอนสมัยเฮายังน้อย อายุ 6 7 ปี เฮาเคยมาหลิ้นเนาะ มีชื่อเสียงโด่งดังในหลวงพระบาง ตอนเปิดใหม่ๆ นี่ โอ้ย แต่ละแลงนี่พากันแล่นมา เฮียนขี่สเก็ตได้ ขี่สกูตเตอร์ ขี่รถถีบ มาเฮียนขี่อยู่นี่แหละเนาะ บัดมาเดี๋ยวนี้ก็ ทุกอย่างก็ผุพังไปแล้ว เพราะมันหลายฟ้าหลายปีเด้ ผุพังไปตามกาลเวลาเนาะ ขึ้นทางนี้เลยก็ได้ นี่ นี่ ขึ้นไปนี่แล้วโค้งไป เอา คลิปนี้ไว้ส่ำนี้แล้ว ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่เนาะ หรือว่าอยากฮู้เกี่ยวกับสถานที่ใด ว่ามันสิเป็นแนวใดเนาะ พี่น้องคนลาวเฮาที่อยู่ต่างประเทศ โดยเฉพาะอยู่อเมริกา อยากให้เฮาไปถ่ายเบิ่งว่าตอนที่ท่านจากไปกับตอนปัจจุบันนี้มันมีความแตกต่างกันคือใด เดี๋ยวเฮาสิไปเก็บกำบรรยากาศถ่ายมาให้เบิ่ง สำหรับมื้อนี้เอาไว้ส่ำนี้แหละ สบายดี บ๊ายบาย